హలో ఎవ్రీవన్, నమస్తే. నేను లీలా. వెల్కమ్ టు లైఫ్ స్టైల్ ఐడియాస్. ఇంట్లో రెగ్యులర్గా వాడే ఫ్రిడ్జ్ అవసరమా, లగ్జరీనా అంటే ప్రస్తుత కాలంలో అవసరమే. అయితే ఫ్రిడ్జ్ పైన ఎవరి అభిప్రాయం వారిది. ఫ్రిడ్జ్ వాడడం మన అవసరం మీద ఆధారపడి ఉంటుంది. ఎంత పెద్ద ఫ్రిడ్జ్ ఇంట్లో ఉంటే అంత ఎక్కువ బెనిఫిట్స్ ఉంటాయని చాలా మంది అనుకుంటున్నారు. ఎంత కాస్ట్లీ సామాన్లు ఉంటే అంత మోడర్న్ హౌస్ వైఫ్. ఫ్యామిలీ విషయంలో, ఫ్యామిలీ మెంబర్స్ ఆరోగ్య విషయంలో మోడర్న్ హౌస్ వైఫ్ గా ఉండడం కంటే ఎడ్యుకేటెడ్ హౌస్ వైఫ్ గా ఉండడం మంచిదని నా ఒపీనియన్. 6 months క్రితం మా రిలేటివ్స్ ఇంటికి ఒకళ్ళింటికి వెళ్ళాము. తన పనులన్నీ చాలా చక్కగా చేస్తుందని, చాలా ఫాస్ట్ గా చేస్తుందని అంటూ 20 members కైనా హాఫ్ అన్ అవర్ లో వంట చేస్తా అని చెప్పింది. సీక్రెట్ ఏంటని నేను అడిగాను. అప్పుడు నాకు వాళ్ళ ఫ్రిడ్జ్ చూపించింది. అది ఒక చిన్న సైజ్ రూమ్ అంత ఉంది. ఫ్రిడ్జ్ లో ఉన్న ఐటమ్స్ అన్ని చూస్తుంటే ఒక కిరాణా షాపులోనో లేకపోతే చిన్న సైజు మార్కెట్ లోనో ఉన్నట్టు ఉంది. మొత్తం కిచెన్ షెల్ఫ్స్ లో గానీ, కిచెన్ లో కావలసిన వస్తువులు, సామాన్లన్నీ ఆ ఫ్రిడ్జ్ లోనే ఉన్నాయి. అప్పుడు అనిపించింది, ఫ్రిడ్జ్ టూర్ అంటే ఇన్ఫర్మేటివ్ గా, యూస్ఫుల్ గా ఉంటుంది ఈ పాయింట్స్ చెప్తే అని. ఫ్రిడ్జ్ ఆర్గనైజేషన్ ఐడియాస్ గురించి, ఫ్రిడ్జ్ డీప్ క్లీన్ గురించి యూట్యూబ్ లో చాలా వీడియోలు ఉన్నాయి. అయితే దానివల్ల ఆర్గనైజేషన్ ఐడియాస్ స్ప్రెడ్ అవుతాయి, మంచిదే. అయితే ఫ్రిడ్జ్ ని ఎలా సర్దుకోవాలి అనే దానికంటే ఫ్రిడ్జ్ లో ఏమి సర్దుకోవాలి అనేది ఇంపార్టెంట్ అనిపించింది నాకు. ఫ్రిడ్జ్ విషయానికి వస్తే ఎవరి అవసరాలకు అనుగుణంగా వారు వాళ్ళ ఫ్యామిలీ సైజుని బట్టి తీసుకుంటారు. మొత్తానికి రెగ్యులర్ గా వాడేవి బయట పెట్టినా పాడవనివి కూడా ఎందుకు ఫ్రిడ్జ్ లో పెట్టావు అని అడిగాను. రెగ్యులర్ గా వాడే వస్తువుల్ని ఫ్రిడ్జ్ లో పెడితే అవి ఎన్ని రోజులున్నా పాడవట. జనరల్ గా నేనైతే త్వరగా పాడయ్యేవి, రేర్ గా వాడేవి, ఎక్కువ సేల్ అవ్వనివి, యూస్ చేసుకున్నాక మిగిలిపోయినవి లాంటివి పెడుతుంటా. అల్లం వెల్లుల్లి పేస్టు, పులిహోర పులుసు, ఇడ్లీ, దోశ పిండిలు, భోజనం అయిపోయిన తర్వాత మిగిలిన పెరుగు ఉంటే కర్రీ, అంతే. నేనైతే ఇవే పెడతాను. మాత్రం అంత పెద్ద ఫ్రీజర్ లో ఒక సైడ్ అంతా రెగ్యులర్ గా యూస్ చేసేవి, ఒక సైడ్ అంతా సంవత్సరానికి కావలసిన పిండ్లతో సహా నిల్వ పెట్టుకుంది. సో కారం, పచ్చళ్ళు లాంటివి పెడితే కలర్ బాగుంటుందని, చింతపండు ఎక్కువ రోజులు స్టోర్ ఉంటుందని, ఎండు కొబ్బరి బయట పెడితే బూజు పడుతుందని, పురుగులు పడతాయని, స్పైసెస్ కూడా ఫ్రెష్ గా ఉంటాయని, బిస్కెట్లు, వడియాలు, మసాలా పొళ్ళు, చాక్లెట్స్, ఐస్ క్రీమ్స్, సడన్ గా రిలేటివ్స్ వస్తే సర్వ్ చేయడానికి కూల్ డ్రింక్స్, బెవరేజెస్, రెడీ టు ఈట్ ఫుడ్స్, స్నాక్స్, ఇన్స్టెంట్ డ్రింక్స్, రియల్ ఫ్రూట్ జ్యూసెస్, రెసిపీస్ చేసేటప్పుడు యూస్ చేసే సాసెస్, టొమాటో కచ్చపు, చాక్లెట్ క్రీము, న్యూట్రెల్లా, పీనట్ బటర్, టీ పౌడర్, కాఫీ పౌడర్, మినపప్పు, శనగపప్పు, ఆవాలు, మెంతులు, జీలకర్ర, ఎగ్స్, మిల్క్, వెజిటేబుల్స్, ఫ్రూట్స్. వెజిటేబుల్స్ కూడా రేపు ఎల్లుండికి కావాల్సినవి ముందుగానే కట్ చేసుకొని పెట్టుకున్నారు. నాకు కొంచెం ఆశ్చర్యంగా అనిపించింది, ఎందుకంటే వాళ్ళు చాలా హెల్త్ కాన్షియస్ గా ఉంటారు. మరి ఇవన్నీ ఇలా ఎలా చేశారా అని. ఇంకో విషయం, రెగ్యులర్ గా ఈవినింగ్ చపాతీలు తింటారు కాబట్టి చపాతీ పిండి కూడా కరిపింది. ఎలాగూ పెద్ద ఫ్రిడ్జే ఉంది కదలే అని ప్యాకెడ్ ఫుడ్స్, క్యాన్డ్ ఫుడ్స్, ప్రాసెస్డ్ ఫుడ్స్, టెన్ డ్రింక్స్, కార్బోనేటెడ్ బ్రేవరేజెస్ అన్ని తోసేశారు. ఇవన్నీ మీలో కూడా ఎవరైనా ఫ్రిడ్జ్ లో పెడుతున్నారేమో ఒకసారి చెక్ చేసుకోండి. నిజానికి ఇవన్నీ ఫ్రిడ్జ్ లో పెట్టిన అవసరం లేదు. ఫ్రూట్స్, వెజిటేబుల్స్ ఎప్పటికప్పుడు తెచ్చుకుంటే బెటరే. అయితే మనం ఎప్పటికప్పుడు ప్రతిరోజు వెళ్ళలేం కాబట్టి అట్లీస్ట్ వీక్లీ వన్స్ అయినా లేదా ట్వైస్ ఇన్ ఏ వీక్ ఫ్రూట్స్, వెజిటేబుల్స్ తీసుకుంటే మంచిది. ఎంత ఫ్రెష్ గా తీసుకుంటే అంత మంచిది. ఫ్రోజన్ ఫుడ్స్ ఎంత తగ్గిస్తే అంత హెల్తీగా ఉంటాయి. రెగ్యులర్ గా వాడే వస్తువులు, పిండ్లు, ఉప్పులు, పప్పులు అవన్నీ చక్కగా మసాలాలతో సహా రూమ్ టెంపరేచర్ దగ్గర ఎక్కువ రోజులే స్టోర్ అవుతాయి. ఫ్రిడ్జ్ లో పెట్టాల్సిన అవసరం ఉండదు. అయితే ఫ్రిడ్జ్ మంచిది కాదు, యూస్ చేయొద్దని నేను చెప్పట్లేదు. దాని యూజెస్ దానికి ఉన్నాయి. ఒక స్టడీ ప్రకారం ఫ్రిడ్జ్ ఇంట్రడ్యూస్ చేసినప్పటి నుంచి 40% ఫుడ్ వేస్టేజ్ తగ్గిందంట. మంచిదే కదా. అయితే దానివల్ల 50% రోగాలు పెరిగాయట. అందుకే ఎప్పుడైనా వీలు కానప్పుడు, అవసరం ఉన్నప్పుడు ఫ్రోజన్ ఫుడ్స్ ఓకే, కానీ రెగ్యులర్గా కంపల్సరీ నో చెప్పాలి ఫ్రోజన్ ఫుడ్స్కి. ఫుడ్స్ ఎంత ఫ్రెష్గా తీసుకుంటే హెల్త్కి అంత మంచిది. ఇక పిల్లలకి ఇష్టమనే నాన్ వెజ్ కూడా ఫ్రిడ్జ్లో స్టోర్ చేయటం అంత ఐడియల్ కాదు. ఈ మధ్య తెలిసింది, పాలు కూడా చాలా మంది వారానికి ఒక్కసారే పెరుగు తోడు పెట్టుకొని ఫ్రిడ్జ్లో పెట్టుకుంటున్నారంట. ఇది అసలు చాలా చాలా బ్యాడ్ ప్రాక్టీస్. ఇంట్లో అందరూ హెల్తీగా ఉండాలనే ఉద్దేశంతోనే మనం అంతా ప్రీ ప్లాన్డ్గా ఉంటాం. పిల్లల మీద ప్రేమతో వాళ్ళు ఎప్పుడు ఏం అడిగినా కాదు అనకుండా చేసేవాళ్ళనే ఉద్దేశంతో ఇవన్నీ ప్రిపేర్ చేసి పెట్టుకుంటాం. సడన్ గా ఇంట్లో ఎవరికైనా ఆకలేసినా, మనకే తినాలనిపించినా, వంట చేయడానికి ఓపిక లేకపోయినా ఆ స్టోర్డ్ స్నాక్స్ ఏవో ఒకటి తీసి అప్పటికి యూస్ చేయొచ్చు అని మన ఐడియా.
ఈ ఆలోచన అంతా చాలా మంచిదే. అయితే ప్రతిదానికి ఒక లిమిటేషన్ ఉంటుంది కదా. ఫ్రిడ్జ్ అనేది కొంతవరకు కన్వీనియన్స్ కోసమే. రెగ్యులర్గా వాడే వస్తువులన్నీ పెట్టక్కర్లేదు. త్వరగా పాడయ్యేవి, రేర్గా వాడేవి, ఎక్కువ సేల్ అవనివి, యూస్ చేశాక మిగిలిపోయినవి అంతే, అవి చాలు. లేదా మీరు ఏ బిజినెస్ ఉమెనో, వర్కింగ్ ఉమెనో, ఇంట్లో చిన్నపిల్లలు ఉన్నారు, మాటికి కుదరదనో, పెద్దవాళ్ళకు సేవలు చేయాల్సి వస్తేనో, ఇల్లు మరీ పెద్దదిగా ఉండి క్లీనింగ్ కష్టమయ్యి టైం అడ్జస్ట్ అవ్వనప్పుడు, పనివాళ్ళు లేనప్పుడు, ఏమైనా సోషల్ యాక్టివిస్ట్ అయినప్పుడు, ఫ్రెండ్స్ బంధువులు కాన్స్టెంట్ రోలింగ్ ఉంది అని అనుకున్నప్పుడు ముందుగా ఇవన్నీ ప్రిపేర్ చేసుకోవడం ఓకే. అది కూడా ఇవన్నీ ముందుగా ప్రిపేర్ చేసుకోవడం కంటే ఎలా ఫ్రెష్గా ప్రిపేర్ చేసుకోవాలో ఒక ఐడియాతో వీలైనంత వరకు ఫ్రెష్ ఫుడ్ని తీసుకోవడానికి, ఫ్రెష్ ఫుడ్ని ప్రిపేర్ చేసుకోవడానికి ఇంపార్టెన్స్ ఇవ్వాలి. కుదిరినంత వరకు ఫ్రోజన్ ఫుడ్స్ని తగ్గించేసేయాలి. అసలు అవాయిడ్ చేస్తే ఇంకా మంచిది. ఫ్రూట్స్ వెజిటేబుల్స్ విషయంలో కూడా మార్కెట్ దూరంగా ఉండడమో, లేకపోతే ఒక్కళ్ళే వెళ్ళి తెచ్చుకోవడం ఇబ్బంది అయితేనో వారానికి సరిపడా ఒకేసారి తెచ్చి ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. వీలున్నంత వరకు రెగ్యులర్గా బయటికి వెళ్ళే వాళ్ళైతే రెగ్యులర్గా తెచ్చుకుంటే ఇంకా మంచిది. ప్రత్యేకించి ఫ్రూట్స్ వెజిటేబుల్స్ గురించి ఎందుకు చెప్తున్నానంటే అవి ఫ్రిడ్జ్లో పెట్టినప్పుడు వాటి సహజత్వం అంటే న్యాచురాలిటీ, అందులో ఉన్న న్యూట్రియంట్స్ కోల్పోయే అవకాశం ఉంది. ఒకవేళ మంచిగా ఉన్న అలాంటివి తింటే ప్రేగులు, కిడ్నీ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఎక్కువ ఉంటుంది. ఫ్రిడ్జ్లో ఎలాంటివి పెట్టాలి, ఎలాంటివి పెట్టకూడదు, న్యాచురల్గా బయట స్టోర్ ఉండే అవకాశం ఉన్నప్పుడు ఫ్రిడ్జ్లో పెట్టాల్సిన అవసరం ఏంటి అనేది మనం తెలుసుకోవాలనే ఉద్దేశంతోనే ఈ వీడియో చేస్తున్నాం. 1.5 year 2 years నుంచి నేను రిలేటివ్స్ ఇంటికి కానీ ఫ్రెండ్స్ ఇంటికి కానీ వెళ్ళినప్పుడు ప్రతి ఒక్కళ్ళ ఫ్రిడ్జ్ చెక్ చేస్తున్నాను. ఒక చిన్న రీసెర్చ్ లాగా అనమాట. చాలా వరకు అందరూ ఎక్కువగానే స్టోర్ చేస్తున్నట్టు నాకు అనిపించింది. ఇప్పుడు టైం కోసం ఇవన్నీ ఫాలో చేస్తున్నాము, బాగానే ఉంటుంది. మరి హెల్త్ విషయం ఏంటి? వీలున్నంత వరకు హెల్త్ విషయంలో చిన్న లైఫ్ స్టైల్స్ చేంజెస్ చేసుకోవాల్సిందే. ఫ్రూట్స్కి బదులు రియల్ ఫ్రూట్ జ్యూసెస్ ఎందుకు, ఫ్యాన్సీ డ్రింక్స్ ఎందుకు? మనం చిన్నగా ఉన్నప్పుడు చాలా మంది ఇళ్లలో ఫ్రిడ్జ్లు లేవు. దగ్గు జలుబు ఎప్పుడైనా వచ్చిందంటే వర్షంలో తడిస్తేనో, మంచులో కూర్చుంటేనో, ఆడితేనో వచ్చేది. అయితే ఇప్పుడు పిల్లల్లో సమ్మర్లో కూడా జలుబులు, దగ్గులు వస్తున్నాయి. మనం పిల్లలకి టైం ఇచ్చి ఎంతో జాగ్రత్తగా చూసుకుంటూ ఎంత హెల్తీ ఫుడ్ ఇస్తున్నా కూడా దగ్గు, జలుబు, జ్వరం, వాంతులు, మోషన్స్, ఇన్ఫెక్షన్స్, ఇన్ఫ్లమేషన్స్, థ్రోట్ ప్రాబ్లమ్స్, స్టొమక్ అప్సెట్, అప్పుడప్పుడు ఫుడ్ పాయిజనింగ్, ఇలాంటివన్నీ ఎందుకు జరుగుతున్నాయంటే ఫ్రూట్స్ని, వెజిటేబుల్స్ని, ఫ్రెష్ ఫుడ్స్ని ఫ్రిడ్జ్లో పెట్టినప్పుడు, ఫ్రీజర్లో స్టోర్ చేసి ఫ్రిడ్జ్లో ఉన్న చల్లదనానికి, ఆ చిల్లింగ్ ఎఫెక్ట్కి కొన్ని న్యూట్రియంట్స్ లాస్ అవుతాయి. లైక్ యాంటీ ఆక్సిడెంట్స్, విటమిన్ సి లాంటివి లాస్ అవుతాం. అలాంటి కూల్ చేయబడిన ఫుడ్స్, హెల్దీ ఫుడ్స్ అయినా సరే అలాంటివి తీసుకోవడం వల్ల బాడీలో ఇమ్యూనిటీ తగ్గుతుంది. అంటే ఫైటింగ్ మెకానిజము ప్రాపర్గా వర్క్ అవ్వదు లేదా స్లో అవుతుంది. అందుకే చాలా మందికి రెసిస్టెంట్ పవర్ తగ్గిపోయి ఊరు మారినా, నీళ్లు మారినా, గాలి మారినా, కొంచెం ఏదైనా వాతావరణంలో చేంజ్ వస్తే వెంటనే ఏదో ఒక హెల్త్ ప్రాబ్లమ్స్ లాగా వస్తుంది. బయట ఉంటే అమృతం లాగా చెప్పబడే చాలా ఫుడ్ ఐటమ్స్ ఫ్రిడ్జ్లో పెట్టినప్పుడు పూర్తి పోషకాలు మనకు అందకపోగా అవి ఆరోగ్యాన్ని దెబ్బతీస్తాయి. ఒక రెగ్యులర్ యాక్టివిటీ లాగా విపరీతంగా ఫ్రోజన్ ఫుడ్స్ తినేవారు అనారోగ్యాన్ని కొని తెచ్చుకున్నట్టే. మనందరం మోడర్న్ ఎడ్యుకేటెడ్ మదర్స్ కాబట్టి మోడర్న్ థింగ్స్ ఏమి యూజ్ చేసినా కూడా దాని మెరిట్స్, డిమెరిట్స్ తెలుసుకుంటే మన హెల్త్ వైజ్ సేఫ్గా ఉండొచ్చు అని నా ఒపీనియన్. ఎగ్జాక్ట్లీ చెప్పాలంటే ఇప్పుడు పెరుగు మిగిలిపోయింది అనుకోండి, దాన్ని బయట పెడితే సోరుగా అయిపోతుంది, కరెక్టే. కానీ పెరుగును స్టోర్ చేసే పద్ధతి మనకు తెలియాలి. పెరుగును ఫ్రిడ్జ్లో పెట్టినప్పుడు దాన్ని మూత సరిగ్గా పెట్టాలి. స్పూన్ తీసేసి కరెక్ట్గా ఫిట్ అయ్యే విధంగా పెట్టాలి మూత. లేదంటే పెరుగులో ఉండే గుడ్ బ్యాక్టీరియా మొత్తం బ్యాడ్ బ్యాక్టీరియా కన్వర్ట్ అయిపోతుంది. అందులోకి ఎయిర్ పోవడం వల్ల పెరుగు కూడా వాటరీగా అవుతుంది. సో ఎంత పెద్ద ఫ్రిడ్జ్ స్టోరేజ్ ఉంటే అంత ఫ్రెష్ ఫుడ్ మనం తీసుకోవట్లేదని ఫ్రిడ్జ్ స్టోరేజ్ తగ్గించి కిచెన్లో పెట్టవలసినవి రూమ్ టెంపరేచర్ దగ్గర బాగుండేవి కిచెన్లోనే పెట్టుకోండి. సో ఓవరాల్గా ఫ్రిడ్జ్ గురించి నేను చెప్పేది ఏంటంటే ఫ్రూట్స్, వెజిటేబుల్స్ ఫ్రెష్గా కన్స్యూమ్ చేయండి. తప్పకుండా ఫ్రీజ్ చేయాలి, బయట ఉంటే పాడైపోతాయి అనుకున్న వాటిని ఫ్రిడ్జ్లో పెట్టండి. కుక్డ్ ఫుడ్, ప్రిపరేషన్స్ లాంటి ఏమి చేసినా ఈ రోజు ఫ్రిడ్జ్లో పెడితే రేపటికల్లా యూస్ చేసేలా చూసుకోండి. 1 or 2 days కంటే కుక్కుడు కర్రీస్ పెట్టినా వర్రీస్ తప్ప. ఫ్రిడ్జ్ గురించి నాకు తెలిసిన పాయింట్స్ అన్నీ మీకు చెప్పేసాను అనుకుంటున్నాను. మీకు ఏమన్నా యూస్ఫుల్ అనిపిస్తే తప్పకుండా ఫాలో అవ్వండి. ఐ రియల్లీ వెరీ హ్యాపీ టు షేర్ ఎవ్రీథింగ్ రిలేటెడ్ టు ఫ్రిడ్జ్. ఈ వీడియో నచ్చితే లైక్ చేయండి, ఎవరికైనా అవసరం అనిపిస్తే షేర్ చేయండి. ఈ వీడియోలో చెప్పిన వాటిలో మీకు ఏదైనా యూస్ఫుల్ టిప్ అనిపిస్తే దాన్ని కామెంట్ చేయండి. ఇలాంటి హెల్త్ గురించి, రిలేషన్షిప్ గురించి ఇన్ఫర్మేటివ్ వీడియోస్ కోసం లైఫ్ స్టైల్ ఐడియాస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.